안녕하세요. 시니어분들의 든든한 파트너, 100세 인생 어바웃입니다. 혼자 차려 먹는 밥상이 귀찮고 쓸쓸하게 느껴진 적 없으신가요? 2026년 이웃과 함께 요리하고 식사하며 친구가 되는 공유 주방 프로그램이 전국으로 확대됐습니다. 우선 전문 강사에게 건강 요리를 배우고 함께 식사하며 외로움을 덜 수 있는 소셜 다이닝이 운영되고요. 여기에 더해 지자체에 따라 재료비 일부를 지원받아 부담 없이 맛있는 한 끼를 직접 만드실 수 있습니다. 중요한 건 동네마다 모집 인원이 적어 선착순으로 빠르게 마감되니 공고가 뜨면 바로 신청하는 게 좋습니다. 물론 지역마다 운영 시기와 대상이 다를 수 있으니 구청 확인은 필수입니다. 오늘 정보가 유익하셨다면 구독과 좋아요 부탁드립니다. 여러분의 응원이 큰 힘이 됩니다. 자세한 내용은 고정 댓글 링크를 확인하세요.